안녕하세요. 언더케이지닷컴의 F7입니다. 오늘은 제가 침대 옆에 나와 있는데 굉장히 신기한 베개를 발견했어요. 무려 AI로 수면 상태를 확인해서 숙면에 최적화된 높이를 제공해 준다 그러는데, 자, 이 친구예요. 이름이 제레마인데 겉보기에는 일반적인 베개 같죠. 하지만 이쪽에 전원선과 함께 뭔가 버튼이 있어요. 이 얘기는 조금 이따 드리고, 사실 저는 전원을 넣기 전부터 마음에 들었어요. 워낙 크고 푹신한 베개 좋아하는데 이게 세제곱미터당 75kg에 고밀도 오픈셀 메모리 폼이에요. 자, 그래서 이 왼쪽에 있는 거는 어댑터 연결부가 있고 LED 전원 버튼이 있어요. 이게 배터리로 되면 더더욱 좋겠지만 머리 밑에 있는 베개에 배터리가 들어가 있고 혹시라도 그 배터리가 나쁜 마음을 먹으면 안 되니까 어댑터를 연결하게 유선으로 만든 것 같습니다. 한 가지 아쉬운 거는 이게 침실에 있는 거니까 예쁘면 좋았을 텐데 어댑터 선이 뭐 기역자로 꺾인다든지 패브릭 처리를 해놨다든지 하는 게 없이 그냥 굉장히 평범하고 투박한 어댑터라는 것이 아쉬워요. 내부 부품들은 다 이쪽에 모여 있어요. 이 부분들은 다 메모리 폼이고요. 에어 펌프, 에어 쿠션, 솔레노이드 밸브, 센서, 그리고 MCU가 이쪽에 들어가 있는데 이것도 마찬가지로 단어는 많은데 무슨 뜻이냐? 앱에서 정면으로 누운 다음에 버튼만 누르면 체형에 맞게 자동으로 베개 높낮이를 조절해 줍니다. 이 안에 파트가 두 개가 있어요. 이 머리 부분이랑 목 부분이랑 자동으로 체형을 인식해서 높이를 각각 맞춰줘요. 지금 보기에는 단순해 보이는데 누워있으면 목이랑 머리랑 자동으로 맞춰주는 거 되게 신기해요. 물론 원하면 이쪽에 수동 높이 조절이 있어요. 그래서 머리 부분 따로 목 부분 따로 수동으로 조절할 수도 있고요. 이게 이 베개의 가장 핵심이고 저도 이 부분이 제일 마음에 들어요. 저도 베개 굉장히 여러 종류 써봤는데 주문 제작이 아닌 이상 내 체형에 딱 맞는 걸 찾기는 거의 불가능에 가깝죠. 근데 요거는 머리는 폭 들어가고 목은 확실하게 지지해줘가지고 체형에 딱 맞게 사용할 수 있었어요. 참고로 요 겉에 커버는 당연히 항균이고 이렇게 하면 분리가 돼요. 그래서 커버만 쏙 빼서 세탁하면 청결하게 사용하실 수 있습니다. 그리고 이 안에 요거는 방수예요. 자면서 침 많이 흘리셔도 안에 부품이 고장날 일은 없으니까 걱정 안 하셔도 되겠죠. 더 신기한 기능은 코골이 방지인데 이 베개 내에도 센서가 있고요. 앱도 감지를 합니다. 그래서 코를 골면은 높이를 높여요. 그래서 기도를 확보해서 코골이를 최대한 줄여줍니다. 코골이가 끝나고 나면 다시 내려서 최적의 높이로 복원해주고요. 저는 꽤 잘 작동했는데 이걸 어떻게 하냐면 수면 추적에 코골이 뒤척임 횟수를 기록해줄 뿐만 아니라 원하면 이쪽에 녹음까지 해주거든요. 그리고 들어볼 수도 있어요. 저는 제레마가 알려주기 전까지 아주 피곤할 때 코 고는 건 알고 있었는데 평소에도 고는지는 몰랐거든요. 근데 이 녹음을 통해서 확실하게 알게 됐어요. 다만 기도 확보를 하기 위해서 펌프가 작동을 하는데 이게 민감하신 분들은 소리가 들려서 깬다는 분도 계셨어요. 저는 자는 중에 누가 업어가도 모른다고 할 정도의 타입이어가지고 문제가 없었는데 개인에 따라서 30dB 미만의 소음이긴 하지만 불편함이 느껴질 수 있으니까 참고해 주세요. 그 외에 이 앱에서 수면 지수, 목표 수면 시간, 실제 수면 시간, 그리고 수면 추적 파트에서 몇 번이나 뒤척였는지, 몇 분이나 코골이를 했는지 데이터로 알려주고 여기에 알람 기능이 있어요. 소소한 기능인데 베개가 진동을 합니다. 그래서 단순히 소리만 나는 것뿐만 아니라 아침에 일어날 때 은근히 도움이 되더라고요. 저게 개념도 마음에 들고 작동도 꽤 잘 돼서 마음에 들었는데 의외로 아쉬운 부분들도 앱에 있어요. 예를 들어서 이렇게 자동 설정하는데 100%라고 써있음에도 불구하고 실제로는 아직 끝나지가 않았다든지, 녹음된 코골이 파일을 불러오는데 꽤나 시간이 오래 걸린다든지, 아직 안 됐죠. 좀 기다리시면 녹음이 이제 됐습니다. 요런 거. 결정적으로 잠을 잘 때 꼭 여기 버튼을 눌러줘야 되는 점이 아쉬웠어요. 이게 원칙적으로는 버튼을 누르고 바로 자면은 당연히 제일 좋은데 그게 수면에도 좋고, 사실 우리 자면서 유튜브 보다가 정 못 버틸 때 자잖아요. 다 알고 있습니다. 그래서 그럴 때 백그라운드에서 추적을 하긴 하는데 데이터도 아무래도 오차가 생기고 백그라운드로 작동하다가 튕길 때도 있고, 이건 자동 인식이 되는 쪽으로 업데이트가 됐으면 좋겠어요. 제조사에 문의해 보니까 뭐 버그 수정을 포함해서 계속 개선 중이라고 합니다. 그리고 마지막으로 이건 이해할 수 있는 부분이긴 한데 옆에 이제 다른 사람이 코를 골면은 잘못 인식할 가능성도 있다고 해요. 20만 원 후반대의 가격도 솔직히 부담스러운 편이에요. 다행히 공식몰에서 이벤트나 할인을 자주 진행하고 있고 지금도 밑에 보시면 시크릿 특가가 진행 중이기 때문에 제품에 관심 있으시면 행사 끝나기 전에 꼭 확인해 주세요. 그렇습니다. 처음에 AI 스마트 베개라는 얘기를 들었을 때 저는 약간 걱정이 됐어요. 이게 얼마나 의미가 있을까? 근데 체형에 꼭 맞는 베개를
베개를 만들어 준다는 게 의외로 가치가 굉장하더라고요. 저는 잠을 깊게 잘 못 자는 게 걱정거리 중에 하나였는데 꽤나 도움이 됐습니다. 그리고 신체나 자세, 환경이 변하면 언제든지 앱을 통해서 최적으로 다시 설정할 수 있으니까요. 사실 저한테 있어서 가장 큰 부분은 생각보다 코를 자주 곤다는 사실을 알아냈다는 건데, 다시 한번 말씀드리지만 30dB 미만이기는 해도 민감하신 분은 오히려 이것 때문에 깰 수도 있다는 점 참고해 주시고요. 정자세로 잘 때 효과가 제일 좋습니다. 돌아 누워서 자면 좀 덜 할 수 있어요. 그리고 코골이가 엄청 심하신 분은 이 제품이 아니라 수면 다운 검사를 먼저 받아보시는 게 중요할 수도 있어요. 진짜로. 여기까지 스마트 베개 제레마였고요. 혹시 궁금한 점 있으시면 댓글 남겨주시고 저 인스타그램, 페이스북 그리고 네이버 TV에서 만나는 거 잊지 마세요. 다음 시간에 또 뵐게요.